পৰৱৰ্তী প্ৰশ্ন হুইজ অফ দা ফলিং ইজ দা অলি য়ুনেসো ৱৰ্ল্ড হেৰিটেজ চাইট ইন নিম্নলিখিত মধ্য কেতি ইউনেকো বিশ্ব ঐতিহ্যস্থল অপশন এ চন টেম্পল কোণাৰ্ক অপশ্যন বি চিলিকা লেক অপচন চি হীৰাকুদ্যাম অপশন ডি নন অফ দিজ यहाँ सठिक उत्तर टी छ अप्सन ए सन् टेम्पल कणार्कर्ती प्रश्न ह्वाट इज देउमाणी एबाउट ओडा ओडा विषयले देवमाणी कन् अप्सन ए ए फेमस फोल्क डान्स अप्सन बी हाईएस्ट माउंटेन पीक अप्सन सी ट्राइबल ग्रुप इन ईस्टर्न ओडा अप्सन डी ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ହାଇଏଷ୍ଟ ମାଉଣ୍ଟେନ୍ ପିକ୍ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ମା ମଙ୍ଗଳା ଟେମ୍ପଲ ଅଫ୍ କାକଟପୁର ଇନ୍ ପୁରୀ ଡିଷ୍ଟ୍ରିକ୍ଟ ୱାଜ୍ ବିଲ୍ଟ ବାଏ ପୁରୀ ଜିଲ୍ଲାର କାକଟପୁରର ମା ମଙ୍ଗଳା ମନ୍ଦିର କିଏ ନିର୍ମାଣ କରିଥିଲେ ଅପସନ୍ ଏ ବରାହ କେଶରୀ ଅପସନ୍ ବି ନୃପକେଶରୀ ଅପସନ୍ ସି ମାର୍କତା କେଶରୀ ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ଏ ବରାହ କେଶରୀ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହୁ ଏମଙ୍ଗ ଦ ଫଲୋଇଂ ୱାଜ୍ ଦ ଫାଷ୍ଟ ଓଡ଼ିଆ ଟୁ ବିକମ୍ সুপ্ৰিমকোৰ্ট জজ নিম্নলিখিত কি প্ৰথম ওড়িয় যিয়ে সুপ্ৰিমকোৰ্টৰ বিচাৰপতি হৈছিল অপচন এ গতিকৃষ্ণ মিশ্ৰ অপচন বি অৰ্জিত পশ্চাদ অপচন চি ৰংগনাথ মিশ্ৰ অপশন ডি নন অফ দিজ ইয়াৰ সঠিক উত্তৰটি হেঁচা অপশন এ গতিকৃষ্ণ মিশ্ৰতী প্ৰশ্ন হুইচ অফ দা ফলয়িং ইজ কনচিডৰড টু বি দা ফাৰষ্ট পট ইা নিম্নলিখিত মধ্য কেশাৰ প্ৰথম বন্দৰ বুলি বেচনা কৰা যায় অপশন এ ধামৰা অপশন বি চন্দবালী অপচন চি पारादीप अप्सन डी, नन अफ दिज यहाँ सठिक उत्तर टी छ अप्सन बी, चान्दबाली परवर्ती प्रश्न हु एमङ द फलोइंग इज रेस्पोनसिबल फर द इफेक्टिव इम्प्लिमेन्टेसन अफ सर्वशिक्षा अभियान इन ओडिसा निम्नलिखितमध्यु

হু এমং দা ফলিং ইজ পপুলাৰলি নন আজ্ৰাণ্ড অল্ড মান অফ অশা নিম্নলিখিত মধ্য কি গ্ৰাণ্ড অল্ড ম্যান অফিশা ভাৱেৰে জনাশুনা অপশন এ গোপবন্ধু দাস অপশন বি ফকীৰ মোহন দাস অপচন চি মধুসূদন দাস অপচন ডি নন অফ দিজ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ସି ମଧୁସୂଦନ ଦାସ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଓଡ଼ିଶା ଷ୍ଟେଟ୍ ମ୍ୟାରିଟାଇମ୍ ମ୍ୟୁଜିୟମ୍ ଇଜ୍ ଲୋକେଟେଡ୍ ଆଟ୍ ଓଡ଼ିଶା ରାଜ୍ୟ ସାମୁଦ୍ରିକ ସଂଗ୍ରହାଳୟ କେଉଁଠାରେ ଅବସ୍ଥିତ ଅପସନ୍ ଏ ପାରାଦ୍ୱୀପ ଅପସନ୍ ବି ବାଲେଶ୍ୱର ଅପସନ୍ ସି କଟକ ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଧିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ସି କଟକ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଫାଷ୍ଟ ଓଡ଼ିଆ ଟୁ ୱିନ୍ କେନ୍ଦ୍ରୀୟ ସାହିତ୍ୟ ଏକାଡେମୀ ଆୱାର୍ଡ଼ କେନ୍ଦ୍ରୀୟ ସାହିତ୍ୟ ଏକାଡ଼େମୀ ପୁରସ୍କାର ପାଇବାରେ ପ୍ରଥମ ଓଡ଼ିଆ କିଏ ଅପସନ୍ ଏ ଗୋପୀନାଥ ମହାନ୍ତି ଅପସନ୍ ବି ସୁରେନ୍ଦ୍ର ମହାନ୍ତି ଅପସନ୍ ସି କାହ୍ନୁଚରଣ ମହାନ୍ତି ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ଏ ଗୋପୀନାଥ ମହାନ୍ତି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଏନ୍ ହୁଇଜ୍ ୟର୍ କଳା ପାହାଡ଼ ଇନଭେଡେଟ୍ ଓଡ଼ିଶା କେଉଁ ବର୍ଷ କଳା ପାହାଡ଼ ଓଡ଼ିଶା ଉପରେ ଆକ୍ରମଣ କରିଥିଲା ଅପସନ୍ ଏ ଷୋହଳଶହ ପଇଁଚାଳିଶ ଅପସନ୍ ବି ପନ୍ଦରଶହ ସତଷଠି ଅପସନ୍ ସି ପନ୍ଦରଶହ ଛଅସ୍ତରି ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ପନ୍ଦରଶହ ସତଷଠି পরবর্তী প্রশ্ন হু ইজ দ্য ফার্স্ট ওড়িয়া ইন্টারন্যাশনাল ক্রিকেট প্লেয়ার প্রথম ওড়িয়া আন্তর্জাতিক ক্রিকেট খেলা কি অপশন এ দেবাশিষ মহান্তি অপশন বি শিবসুন্দর দাস অপশন সি রাজীব বিশ্বাড় অপশন ডি অফ দিজ এহার সঠিক উত্তরটি হচ্ছে অপচন এ দেৱাশিষ মহী প্ৰশ্ন বন্দে উৎক জননী দা ষ্টেট সং অফা ইজ কম্পজড বাই বন্দে উৎক জননী অশাৰ ৰাজ্য গীত কি ৰচনা কৰিছন এ লক্ষ্মীকান্ত মাপাত্ৰ অপশন বি মধুসূদান দা ৰাও অপশন সি মায়াধর মানসিং অপশন ডি নফ দিজ এর সঠিক উত্তরটি হচ্ছে অপশন এ লমীকা মহাপাত্র পরবর্তী প্রশ্ন হু এমং দ্য ফলোয়িং হ্যাড দ্য ফার্ট অফ হু হিজ লাইফ ফাইটিং এগেনষ্ট দ্য ব্ৰিটিছ ইন এই জিৰ' ফ'ৰ নিম্নলিখিত মধ্য কিছাৰ প্ৰথম চহিদ টে যিয়ে অঠৰশ চাৰি মচাৰে ব্ৰিটিছ মান বিৰুদ্ধেৰে ল' নিজ জীৱনক উৎসৰ্গ কৰিলে অপচন এ পবিত্ৰ মোহন প্ৰধান অপশন বি ଜୟ କୃଷ୍ଣ ରାଜଗୁରୁ ଅପସନ୍ ସି ବାଜି ରାଉତ ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ଜୟ କୃଷ୍ଣ ରାଜଗୁରୁ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହୁଇଚ୍ ଅଫ୍ ଦ ଫଲୋଙ୍ଗ୍ ଟ୍ରାଇବ୍ସ କନଷ୍ଟିଚ୍ୟୁଟ୍ ଦ ଲାର୍ଜେଷ୍ଟ ଗ୍ରୁପ ଏବଂ ଦ

পৰৱৰ্তী প্ৰশ্ন সাধাৰণ পথে ইজ আ অট'বায়োগ্ৰাফি ৰিটান বাই সাধাৰণ পথে এক আত্মজীৱনী কি লেখি অপশন এ ফকীৰ মোহন সেনাপতি অপশন বি ডক্তৰ হৰেকৃষ্ণ মাহত অপচন চি কুঞ্জ বিহাৰী দাস অপচন ডি নন অফ দিজ এই সঠিক উত্তৰটি হ'ল অপচন বি ডক্তৰ হৰেকৃষ্ণ মাহত পৰৱৰ্তী প্ৰশ্ন হু ৱাজ দা লিডৰ অফ দা পপুলাৰ খোৰ্ধা ৰেভন লোকপ্ৰিয় খোৰ্ধা বিদ্ৰোহৰ নেতা কি অপশন এ বক্সি জগবন্ধু অপশন বি জয়াজগুৰু অপচন চি মাধৱ সিং অপশন ডি ন অফ দিজ এর সঠিক উত্তরটি হচ্ছে অপশন এ বক্সি জগবন্ধু পরবর্তী প্রশ্ন হুইস বুক ইজ স্টিল ফলোড ফর দ্য প্রিপারেশন অফ পঞ্জিকা ইন ওডা ও পঞ্জিকা প্রস্তুতি কেউ পুস্তক অনুসরণ করা অপশন এ ମାଦଳ ପାଞ୍ଜି ଅପସନ୍ ବି ସିଦ୍ଧାନ୍ତ ଦର୍ପଣ ଅପସନ୍ ସି ଗୁପ୍ତ ଚିନ୍ତାମଣି ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ସିଦ୍ଧାନ୍ତ ଦର୍ପଣ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହୁ ଇଜ୍ ନୋନ୍ ଆଜ୍ ମଦର ଟେରେସା ଅଫ୍ ଓଡ଼ିଶା କିଏ ଓଡ଼ିଶାର মদৰ টেৰেছা ভাৱে জনাশুনা অপশন এ ৰমা দেৱী অপচন বি মাণতী চৌধুৰী অপশ্যন চি কুন্তুৰা কুমাৰী আচাৰ্য অপশন ডি নন অফ দিজাৰ সঠিক উত্তৰটি হেঁচা অপশ্যন এ ৰমা দেৱী পৰৱৰ্তী প্ৰশ্ন ৱিজ ৱান অফ দ্য ফলয়িং ইজ দা ফাৰ্ষ্ট অডিয়া নভেল নিম্নলিখিত মধ্য কেমীয়া উপন্যাস অপশন এ মাটিৰ কথা অপচন বি পদ্ম অপচন চি বাজি অপচন ডি নন অফ দিজ এই সঠিক উত্তৰটি হ'ল অপশন এ মাটিটি কথা